하와와 건식윤활을 한번 해보겠습니다. 건식윤활을 하는 방법은 하시는 분마다 달라요. 다른데 일단 기본적으로 재료는 요 아이오웨이드 ROTMK라고 하죠. 이게 지금 10ml인데 증류수까지 해서 5,000원에 하나 구매를 했습니다. 그리고 저는 구리스를 함께 쓸 거예요. 제가 일전에도 올렸지만 시네츠 고열 구리스 G40M 100g짜리입니다. 10,000원 정도면 구매를 할 수 있어요. 붓은 웬만하면 작은 걸 쓰시는 게 좋은데 제가 작은 붓이 없어요. 그래서 사실은 면봉을 쓰셔도 괜찮아요. 근데 면봉은 하다가 막 뜯어지고 하면은 이제 먼지도 남고 하니까 웬만하면 붓으로 하시는 게 좋을 것 같습니다. 자, 그러면 요 구리스를 살짝 이렇게 붓에다가 이렇게 도포를 이렇게 해주세요. 많이 할 필요 없어요. 이게 너무 많죠 지금? 좀 닦아냅시다. 붓에 이렇게 도포를 시켜주시고요. 지금도 좀 많네. 조금만 더 닦아낼게요. 토프레 슬라이더를 하나 잡아요. 핀셋이 어디 갔니? 토프레 슬라이더를 이렇게 잡았죠? 자, 여기 이렇게 지금 체리 슬라이더 칠할 때처럼 전체를 칠해버리면 얘는 여기가 돌출부기 때문에 그 나중에 저기 그게 돼요. 그 지금 뭐냐 그거 킥캡에 먼지도 끼고요. 그래요. 기름이 여기까지 발리면. 그러니까 그 전에 죄송합니다. 이걸 먼저 섞어야겠죠. 아이오웨이드 그냥 1대1로 섞으시면 돼요. 원액을 써도 된다는데 제조사 공식 방법으로. 냄새는 깜짝 놀랐네. 증류수입니다. 증류수를 조심스럽게 부어주고요. 자, 아이고 이거구나. 꽉 닫은 다음에 조금만 흔들어줄게요. 조금 어차피 물이랑 섞는 거니까 상관없어요. 자, 됐고요. 거품이 생기죠. 여러 가지 방법이 있는데 그냥 퐁당 담그시는 분도 있고 한데 저는 그리스를 바를 거라서 이대로 슬라이더를 하나 잡아줄게요. 슬라이더를 이렇게 잡습니다. 잡으면 자 아까도 말씀드렸지만 전체를 도포하시지 말고 여기만 살짝 이렇게 손으로 잡고 할게요. 여기만 살짝 이렇게. 왜 그리스를 바르냐? 건식윤활만 하면은 습식의 그 장점을 다 못 가져올 수가 있어요. 예를 들자면 약간 토프레 슬라이더가 서거김이 좀 있죠. 서거김을 잡는다든지 그런 것들이 조금 부족해집니다. 이렇게 조금만 바르시면 돼요. 코팅한다는 느낌으로 이렇게 살짝만 바르시고요. 여기 타격부에도 조금만 발라줄게요. 타격부에도 조금씩 이렇게 발라주겠습니다. 그 다음 자, 뭐 그냥 찍으셔도 상관없어요. 그리스 묻은 거. 붓을 다른 걸 쓸까요? 다른 붓이 없는데 어제 버릴 거니까 이것만 하나 찍을게요. 그 다음 아이오웨이드를 묻혀요. 이렇게 묻힌 다음에 살짝 털어내시고 이렇게 잘 발라줍니다. 큰 붓이라 잘 안 발려요. 그냥 이렇게 하는 거구나만 보시고요. 저도 잘 못해가지고 이렇게 좀 붓이 좀 커서 좀 힘드네요. 그냥 코팅한다는 식으로 이렇게 해주시면 돼요.
구리스 발랐던 부분들 다 이렇게 아이오웨이드로 한 번씩 발라주고요. 하나를 하신 다음에 그대로 지금 바로 조립을 하시지 말고, 얘는 지금 물이랑 섞었잖아요. 그러니까 약간의 건조가 필요합니다. 제조사는 24시간을 말리라고 하는데, 뭐 시간이 많으시면 24시간을 말리셔도 되고, 아니면 뭐 한 12시간 정도만 말려도 될 것 같아요. 그래서 하나 이렇게 완성을 했습니다. 하와와